다시 시작이야. 고마워, 느리잉. 뽀뽀뽀 친구! 뽀뽀뽀 친구들, 안녕. 어? 오시다. 느리, 안녕. 난 시우의 낡은 티셔츠야. 아, 시우가 날 얼마나 좋아했는지 날마다 나만 입었어. 근데 시우가 쑥 커버렸고 많이 낡아져서 입을 수가 없대. 아, 난 이제 어떻게 될까? 그냥 버려지는 걸까? 아니. 모자는 어때? 아니면 깃발? 흠, 자동차? 우와, 세상에. 내가 저렇게 많은 걸 할 수 있을 거라고는 생각 못 해봤어. 그런데 나는 시우 몸에 딱 붙어 있을 때가 제일 행복했는데. 아... 이젠 너무 낡아서 아무도 날 입어주지 않을 거야. 하지만... 어쩌면... 어쩌면... 내가 티셔츠의 꿈을 이뤄줄게. 이렇게... 팔 부분을 싹 두. 밑에도 이렇게... 싹 두. 그림을 그려보자. 그림을 그려보자. 많아서 뭔지 잘 모르겠지. 잘 기억해도... 색깔이 참 멋지지. 노란색 줄을... 하나, 둘, 셋, 넷, 다섯, 여섯, 날개. 아까 자른 팔 부분을 길게 붙이고. 이렇게 더듬이까지. 우와, 이렇게 귀여운 꿀벌 옷이 되다니. 우와, 꿈이야, 생시야. 나, 빨리 새 친구를 만나고 싶어. 우와, 이쁘다. 이거 내가 입어야지. 우와, 느리. 새 친구가 나를 입고 싶대. 다시 시작이야. 고마워, 느리. 아이, 볼. 우리, 우리, 토리. 지금 뭐하는 시간? 구독, 좋아요, 누르는 시간. 야호!